진짜 뭐 여잔지 남잔지도 모르겠어요. 애인지 어른인지도 모르겠고 그냥 바로 귀 옆에다 대고 이러는 거예요. 제 귀 옆에, 왼쪽 귀 옆에. 제 소름이 빡 돋아가지고 왼쪽으로 고개 확 꺾으면서 바로 뒤를 쳐다보지도 못했어요. 무서워서. 그리고 사람들이 왜 그러냐면서 이러길래 슥 돌아보니까 아무도 없죠, 당연히. 근데 친구만 유일하게 뻥친 표정으로 저한테 그러는 거예요. 니도 들었지? 그래서 소름 돋아가지고 막 뛰어나갔던 기억이 있네요. 이어폰 집어 던졌어. 내가 이렇게 가고 있는데 그 옆에 뒤쪽에서 빈 공간 그 룸 얘 봐. 아씨 진짜 여기서부터 닭살이 뒤에서 쫙 내려가가지고 엉덩이 타가지고 쫙 내려갈 것 같아. 그냥